ఇంద్రియాణి మనో బుద్ధి అస్యాధిష్ఠానముచ్యతే ఏతైర్విమోహయత్యేషః జ్ఞానమావృత్య దేహినం. ఒక రాజుని జయించాలంటే ముందు వాడి కోటను వశపరుచుకోవాలి. దానికోసం కోట చుట్టూ స్థావరాలు ఏర్పరచుకోవాలి. ఈ కామం కూడా ఆత్మను జయించడానికి ముందు తన స్థావరాలను ఏర్పరచుకుంటుంది. ఆ స్థావరాలు ఏంటంటే ఇంద్రియాలు, మనస్సు, బుద్ధి. వీటన్నిటికీ లీడర్ అహంకారం. కామం ఎల్లప్పుడూ వీటిని ఆశ్రయించుకొని ఉంటుంది. ఈ కామం ముందు ఇంద్రియాలని ఉసిగొలుపుతుంది. ప్రపంచంలో ఉన్న విషయాలను చూడటం, వినడం, తాకటం, వాసన చూడటం చేస్తుంది. అవన్నీ నాకు కావాలి అనే కోరికను కలుగజేస్తుంది. మరి ఈ శత్రువుని ఎలా జయించాలి అంటే మనస్సును, ఇంద్రియాలను మన స్వాధీనంలోకి తెచ్చుకోవాలి. దానినే మనో నిగ్రహం, ఇంద్రియ నిగ్రహం అంటారు. అప్పుడు బుద్ధి కూడా మన వైపు వస్తుంది. అప్పుడు కామానికి నిలువ నీడ ఉండదు. దానంతట అది పారిపోతుంది. కామాన్ని జయించి నిరంతర ఆనందం పొందడానికి ఇదే తరుణోపాయం.